Cepat semuanya. Cepat semuanya. 60 kilo. Padang飯。這樣。香semuanya. Cepat lah. Tampalak攏樣，𠊎毋會食雞肉樣，恁會食會个囉。你講雞排啊，你討這路个warung otang Indomie麵个人啊。你食餐飯啊，也還來佮人討个人啊。Apalagi係面頭像𠊎樣，𠊎像這樣modus-modus个人來了，佢面頭𠊎無收你个人來了。你乜兩日還可以做三條飯啊？哦，自家買東西會笑恁好食啊。還係簡單三物屋下物，會笑過無買強樣。𠊎等你都買，我又過強食到。這自家搣，自家搣用單三物哇，分佢梅公到呢到。原來該你像佢樣煎屋下煎啊，毋好食吧？你買个，你來食，先好食啊。你同佢做又無少做，又特別清少。黑椒魚。𠊎兩關時做藍啊！𠊎咪講你聽，𠊎兩三日𠊎開始做三條零啊，做麼个都炒賣出去。你咪同𠊎唱个都用行板說說嘛，行板說說也係尋細眼啊。該行板說人全部坐到都標榜一個啊，騙騙說說啊，無講無貪污个啊。行板說人个生理會競爭到去。行板說生意啊，就沒有辦法啊，啊。做麼个像恁樣做事？該个錢嘴啊。該行板說人坐到都，坐到个半夜，該都貪污啊，曉幫一惡騙騙出出啊。這做白魚飯都毋會那個樣啊。白魚飯，係我相信白魚飯，你辦定个那個都叫頭叫腳啊。Apalagi Tampalak，佢行出來bansos，吂叫沙青燒燒啊。𠊎無講麼生麼儕啊，該一部分係同人隻隻愛到吊死个咩啊。Apalagi post𠊎人，該係同人𠊎還過吊死个咩咯。Bu, dah makan, Bu? 空空出來係同。Mama udah siap belum? Mama juga udah siap dong. Makasih, sayang. Siapkan sahur berenergi Milo. 這都好了啊，看到你煞了啊，你煞門咩正超啊，垃圾跌半跌啊。𠊎話，無恁多較好分𠊎做事啊，𠊎無講騙你啊。還有食堂較好分𠊎拉上三條半，三條半樣了，三日三日好樣了，兩日好，三日好樣了。像講有恁多，恁多較好分𠊎拉上啊了。用，無啊，運運上來用个錢啊。吂講講𠊎會輸幾多儕。合𠊎細無麼運啊，合𠊎細拉拉啊，無恁大，無恁大地方。𠊎兩萬四，四出馬來西亞做，像運運有樣个細樣个啦，一趟車三條半，三條半啊。三日四日，三日四日都好，兩日半好了。𠊎這兜吊死个咩死唐人啊了，該唐春唐春吊死个咩死唐人啊，正恁會看輕人啊。𠊎講有貪污啊，無講無貪污个啊。無有講無貪污个啊，有貪污啊。Apalagi唐人，唐人坐到都bangsat啊。坐到kebanyakan ada都bangsat啊。Tapi毋本下，毋本下。該比方講Tampalak講，該路基就像該樣个人都bangsat个人啊。啊，你兜唐人kan自家毋知，樣啊，你兜唐人自家毋知。佢做出來壞處啊，兩班人自家kan還吂知事。該bansos乜heran啊，bansos佢都jembatan啊，該邊佢等在鐳。𠊎講有貪污啊，有貪污啊，無講無貪污个。恁樣講个啊。Banyak yang jujur. Oh, jujur ya, Pak Ivan. Kau jujur aja tuh ke Pak Ivan, kau jujur. Yang該兜，selain該兜，𠊎看無个。功夫黨來了。Aing sih, ngai tergantung kita salah menilai. Kiasa nilai, ngai可以 nilai kiasa. Kiasa 乜 modus. Kiasa bansos 乜 modus. Ngai 乜曉仰講。佢騙个 netizen 先啊，如果 netizen 个鐳用先啊。Cuman 自家kan知事。你曉啊？像佢曉像𠊎樣做事，了𠊎樣重複佢啊。這 selain 都 bangsat dan korupsi 啦。係啦。無有講無啊，係無你問佢敢4000家人無啊？你問佢敢大伯公个酒鬼無啊？係無，該時代吧，吂多人知是幾多个時代。該 bansos，該 bansos aja. Biasa sih lu. Biasa sih. 𠊎無講麼儕麼儕，你講拜託 korupsi 个你愛生死。你講拜託 korupsi 都你愛生死，毋係𠊎講，該你講。Tapi𠊎講 bansos 个人啊。像你講拜託，該毋係𠊎講。你講拜託 korupsi，毋係𠊎講。你仰个仰屌若姆妹，你兩萬四來。你仰个屌若姆妹啊，你兩萬四來。Tapi𠊎个無講，𠊎無講佢 korupsi，你講佢 korupsi 哇。𠊎講這兜一部分个 bansos，行 bansos 个人，佢乜 modus juga。除了Pak Ivan無 modus 啊。準拜託，rupanya。毋係講準，這世界上人个無準啊，閻羅王个人都無準啊。Ilahi seperti dahulu. 這Pak Ivan啊，𠊎過相信呢。你行bansos，你乜 korupsi，你乜 modus。愛Pak Ivan樣真正bansos个人，自家唐人个阿姆恁會撿去，啊，該樣真正有影。Padahal佢間番人，佢番人佢曉撿唐人个阿姆啊。唐人个撿姆啊，啊，你撿去種啊，啊，該正還無bansos。驚還無bansos。這唐人个阿姆都還分該番人撿去種啊，啊，驚還無bansos。該一部分个該坐到偏偏坐坐得有个啊。假羊頭，吊羊頭賣狗肉个啊。人多是非个𠊎，𠊎講驚你兜儕麼儕，𠊎吂吊若姆人多啊。𠊎講吊若姆人多啊，𠊎你頭先來講，愛Pak Ivan啊了，正真正bansos人啊，你兜唐人阿姆啊了，還Pak Ivan撿去種啊。係擺一罐過厲害無？係佢過忠實無个bansos。該兜bansos人叫養唐人，該兜有撿个番人阿姆去養無？無kan？唐人來講啊。Tapi擺一番話，佢本事撿唐人阿姆去養，阿爸兜去養啊。投大水佢去揹。𠊎無講，saya yakin kamu pernah minta bantuan. Baito juga. 𠊎个一隻辦得了。𠊎个一隻，借个有辦，借个無辦。好路了，節目讓𠊎走人个路，讓𠊎走人个路。你咩你一隻月啊，正做人家省七八條鐳啊！𠊎2日半可以做三條半啊，做緊無恁多無加好，無𠊎辣啊！你鄉親人講，毋會講掉你咩你啊，節目。Cinta somasi, anda jangan senggol lako. 你一隻月正做人家七八條，𠊎兩三日可以做三條半啊！𠊎借鐳𠊎冷風嘟嘟係啦。就無恁多炒，無𠊎垃圾。無恁多炒，無𠊎垃圾。你兜人吊若姆，吊若姆个一部分个食堂人，每日食啊包請飯菜人呢。3 juta cepat bayar吊若姆。𠊎用𠊎力去辦忒了啊！𠊎用𠊎力去辦忒了啊！一部分个豬豬狗狗，四散講話，講麼吊若姆會恁多啊！該一部分个，該生生應該該罵个食堂人啊！Minta belas kasihan唐人, sedangkan kamu benci唐人, nggak habis pikir juga. 講幾擺會，講幾擺。Bilang begitu nanti banyak yang tersinggung. 𠊎講該一部分食堂人會兩般。該就毋terima咩好，好來尋。仰般會？𠊎講百億份个bansos佢有做啊。該兜bansos有一部分，該兜bansos乜樣曉幫積惡，騙騙撮撮，乜樣modus。你死了慢講，係無？人嘛毋會講，毋會講佢个時代啊啦。毋會講佢个時代，jadi，該把吂sebut到𠊎名字啊，到佢sebut到𠊎名啊，該𠊎樣來說佢。佢無sebut到𠊎名，講个麼事？你像𠊎樣做樣了啊，該樣喊你單身努力做來啊，jangan senggol中人nanti disuruh mafung。𠊎無講中人啊，𠊎無講中人，有啥吊若姆食堂人無顧害人啊？你吊若姆食堂人，食堂人，但你無顧害人啊？𠊎無講中人啊。𠊎無講本下人啊，𠊎講該一部分人啊，𠊎講該一部分人啊，𠊎講該一部分食堂人啊，𠊎講該一部分食堂人啊。該唐村唐村个食堂人啊，每日下包請講，你都吊佢姆之外，人都無樣無隻，你講講落去，講講該有个來，講个無啊。Jun ngomongnya，𠊎毋係Jun，Jun毋係失敗。𠊎無有分𠊎Jun呢。都賊頭假無常个，有真假新鮮个。Sudah enggak sama aku. 該到尾到尾呢，𠊎講該一部分死唐人啊，到尾呢，該一部分唐村唐村个死唐人會到尾呢，也memang生生个。該像Tampalang都係像唐村唐村个死唐人。講jadi enggak ngaku sudah Jun ya, berarti Buddha jangan benci orang. 𠊎毋係鬧人，𠊎無講𠊎鬧人呢，𠊎無講𠊎鬧人。𠊎不是，頭先个𠊎無講𠊎鬧人。頭先个𠊎無講𠊎鬧人，𠊎無講𠊎惜人。哦，煮食哦，食飽飯，煮成食哦。該壞人話，佢tetap先想壞人啊。Karena佢無壞人，佢無好人。壞人正會想壞人咯。你記得𠊎講个無？Makanya lain kali jangan cerita. Negatif. 該係壞人啊，壞人正會想壞人啊。你記得𠊎講个壞人呢，正會想壞人啊。你有啥話無恁多生事，分𠊎做人話，你莫講啊，該莫protes，嘎嘎咧咧啊。像你恁多生事，分𠊎做，像你車樣咧，用三條半，三條半，你分𠊎做樣咧，2日3日𠊎做好來樣咧。你吧，你吧樣好講𠊎啊？你有啥都無做事人啊？你有啥都無這種个受你个人啊？你該一部分个掉若尾子，掉若尾子死唐人啊！你話食忒飽無生事做，你無生事做啊，你跈𠊎來做邊个啦呀？你想壞人个人話，你話出無多少人啊，你係壞人哦，你仰會想壞人？你無多少人啊，你仰想壞人啊，正講壞人啊？該這下無死唐人了。Kalau你有恁多車分𠊎做，啊，𠊎都幫你搶，該𠊎都無掉若尾。像你selalu像講人樣个啦，tapi你無分人生事做樣啦，該𠊎都哪幾時𠊎都掉死若尾。這𠊎个借三條半啊，2日半毋會辦忒啊。𠊎工錢啊，這三條半嘛2日半，2日半來做啊。Jadi你都掉若尾死唐人啊，你都無笑，你過有樣啦，該兜人過無樣啦。你講出來會話，恁欺負人樣啦，恁刁難老人樣啦。𠊎juga知道，無麼曉terima。𠊎無麼曉terima，𠊎毋係dalam hati，毋係𠊎鬧啊。𠊎無麼曉terima。𠊎話毋係無生事做个人。𠊎毋係每日食到飽，你得辦事个人啊。𠊎毋係像佢兜儕無做生事个人，該工人个本錢來做頭路，你工人个本錢來做頭路个人啊。你兜有麼个機會usaha啊？你做麼个機會事呢？𠊎問你啊。你說做出來乜幾擺吊若姆先啊？你去jelaskan分𠊎聽先啊。阿爸講𠊎少你有債。Bilang nggak kerja。𠊎無講麼儕麼儕，𠊎無講麼儕麼儕。你像你講麼儕，毋係𠊎个urusan。該用人个腳邊囉嗦，𠊎都曉啊，用人个腳邊囉嗦樣啊，𠊎乜曉。該bansos tu memang jembatan啊。Kalau nggak terima, entahlah, kok kemarin sudah dekat sampai lubang, rajin-rajin menangis terus. 係吧？你兜人會恁baper到个吼，你兜吊厥姆膣，痛痛痛痛个時痛人會恁baper到。若姆咧浸春浸春个時痛人啊，會恁baper到樣个啊。若姆摎𠊎食到厥樣啊，摎𠊎食到厥樣个呢啊。會恁baper到樣啊，你痛春痛春，浸春浸春个，剁春剁春个啦，會恁baper到樣个啦。Nanti kamu dengar lagi di live awal. 𠊎做麼个dengar lagi di live awal？還有啥講人bebas樣个？得麼儕來，得大王爺來，𠊎都無驚佢啊。你得大王爺來，𠊎講百二萬个bansos過樣个啊，講麼个？你兜坐到是非bansos啊？四大包錢講壞人个啊。你用人个腳邊囉嗦愛bansos啊？敢乜單儕努力做來个啊？這吼，單儕努力做來个啦。兩日半啊，係這日做落去到暗兩日半三條半啊，這還無。真正努力單儕做來bansos啊。你愛洗𠊎衫褲樣啊咧，𠊎衫褲該洗淨个呐，吊若姆無點搭理人啊。𠊎做衫褲你愛洗淨个呐。細妹。細阿妹啊，搞食飽會攤落，無攤落平會翻。 Inovasi baru Treatment Diary dilengkapi aktif koagulan dengan ibuprofen, hilangkan nyeri akibat keseleo dan cedera olahraga. 係無啦？恁多講講麼个吊若姆恁多啦。現在boss boss麼个吊若姆恁多啦，若頭路你做好來先啦。若頭路若番婆細貨你先看顧好來。你莫好管人家个生事，係啦。壞人都想壞人哇，這係死痛人哇。佢面到自家家己去佢个屋下个鹹米个煮个食到了。Tampalak bilang Lungko diusir bini mau selamat。你毋去搶个機子啊呀，个機子啊。Tampalak搶个機子去搶啦。講佢無買食雞肉个話，食掉若姆，你都無鐳買雞肉个人啊。打來了龍，percuma live terus, apalagi live jalan kaki pergi kerjanya。𠊎行路，愛坐飛機，愛坐摩卡，愛坐餐廳，管你買掉若姆死啦，佢哪問你啊？𠊎問你這下，emang樣𠊎喊你買無fit摩卡分𠊎啊？𠊎喊你買腳車𠊎來話，管你買掉若姆死啦。管你樣个買死，同人買死啦。𠊎行路啊，𠊎騎腳車啊，𠊎用飛機啊，𠊎用helicopter啊。管你買掉若姆死同人啊樣啊，管你買掉若姆死同人買死啊樣啊。Emang樣𠊎喊你買摩卡𠊎咩？Emang樣𠊎有喊你買飯𠊎食咩？Emang樣𠊎有喊你ojek咩？𠊎有喊你買飯𠊎食咩？做人無恁是非咯，無恁是非精咯。你咩𠊎食你買𠊎啊？你咩知𠊎食你買𠊎咩？係你買𠊎啊？掉若命！你行bansos个人乜騙騙撮撮。行bansos个人啊，騙騙撮撮啊，kecuali Pak Ivan都毋會啊。佢乜modus。佢無modus話，佢到今晡日話，毋曉恁樣个。佢緊富翁个話，佢緊modus緊多。緊富翁个啦，緊發財，緊發展个啦。該佢乜有modus，無就講無貪污个啊。才除了Pak Ivan無啊。做麼个Pak Ivan無？Pak Ivan真正bansos人啊。自家咧唐人阿姆佢都還撿米漿啊。自家个唐人阿姆啊，kamu senggol susah Lung jadi orang jalan kaki pun diomong-omong. 該係條件乜知人哦。因為佢，𠊎問到佢，哪裡𠊎行路，𠊎問到佢愛買飛機分𠊎坐咯啊。該係死唐人，唐人，唐人个死唐人啊。斬春斬春个，唐春唐春个死唐人。人做麼个擊敗个打理啊？也乜問題个，也愛叫打理好無？个家庭都要打理好無？打理人。該樣講話，該你都，佢都三位，berarti全部rata-rata modus咯，樣。該Prabowo佢Jokowi都佢留無接，該乜佢乜modus，該乜有啥物講佢modus，特別有啥物講佢modus。該你都係門檻叫無，那係掉若姆無那個。Tampalak就korupsi無Lung. Rata-rata. Rata-rata都有啊。Rata-rata kebanyakan都有啊，這除了Pak Ivan正無。𠊎个suka个番人啊，番人行bansos。你唐人行个bansos，好多是非精啊，好多是非精啊。Kebanyakan ada, tapi無semuanya。還bansos，𠊎脫手送佢啊，𠊎錢追啊，就啦。下把錢講是非啊。Suruh你latihan nangis lagi long。念佢掉个句子，念佢掉个句子啊，念Tampalak啦，佢曉了，佢掉个句子有哪？強个句子啊。Tampalak強个句子，啊，佢點个句子啊。啊，該佢都強啦，拍殺个仔了。佢買幾百歲都還無做，你那你打理啊，農村打理到恁樣呢。Tampalak講mana buktinya？佢幾十年無做事了，該做个目的話，你知，掉若咩？你聽識會係仰無？佢幾十年無做事了，該佢在harap个modus係累用佢了，你會聽識會掉若咩？啊，差好了。你兜儕無恁多事分𠊎做了，你無protest，你兜个較了了。你無事分𠊎做个人啊了，你無講掉若咩會恁多啊。哎，無愛出啊，無愛出啊，當。Komen你都無愛出啊。Masa komen你愛出啊，berarti你分𠊎做來掉若咩。哎，你無事分𠊎做个人啊了，你無講你都掉若咩，會麼好講你無多少。Terkecuali啊，你有事分𠊎做，𠊎撿到若鐳啊，𠊎撿若鐳，𠊎無拿去做了佢好。恁樣可以講𠊎無多少。你就係講哈，該你無恁多事分𠊎做个人啊，掉若咩你都儕翹背死你。吂知你愛modus會modus毋到个人無啊？Aduh. Marah-marah. 這下事做好，𠊎係無事做啊。𠊎就用地位尋事啊。該無恁多吵，分人做。該兩條、三條半樣，該兩日、三日來做啊。也無講騙你啊，kawan。兩條半、三條半樣个啦，兩日、三日來做啊，這樣个事。就講該事啊，memang蠻多，啦啦哩蠻多，分𠊎做。還有還念𠊎个人殺工，𠊎都毋會。一日200、5000樣了，𠊎都還毋會使樣个工。殺工一日200、5000，一日做七條半樣了，𠊎都毋會。因為無買，𠊎無買，會殺工个人啊，𠊎毋會殺工个人。你有啥無分𠊎事做个人呢？你莫講你掉若咩尾了，𠊎講你聽啦。哎，有分𠊎事做个人啊，你曉分𠊎開放一條門路了。哦，阿妹有事好無？阿妹有電車，阿妹有廠个無價了。你樣可以講話啊。Banggakan Hongkong. Sekarang hewan. Bisnis rezeki Hongkong lancar dan sukses. 然後𠊎先生啊，小小先，因為𠊎nganggur，nganggur對久久啊。愛做个做了，兩差，該殺你殺，該殺你殺，撇糖到死都還滿到好毛，毛到糖差都該，毛个糖差，都該來你來啊！𠊎本日都吊若姆人講咯，𠊎唱𠊎先壓啊！𠊎本日都吊若姆，吊若姆人个死糖人啊！𠊎講咯，𠊎唱𠊎先壓啊！人家面前你兩打爆人面，人家面前你都堵𠊎笑笑的，一下鐵棍來噴爆人家頭那。有無騙你？係人家隔壁核你都用現在啊，到啦啦哩，你不知道的，你一下鐵棍你來噴爆人家頭那。講𠊎昏昏哦了。你有幾多生笑分𠊎做用个啦？你是講你都吊若姆會人多啊？你有恁多生笑分𠊎做了，𠊎就做分你看。你有幾多白糖差好分𠊎吹啊？你有幾多白糖差好分𠊎吹啊？因為你開幾多，你開大腸啊，𠊎在你做啊。你開間大腸來啊？𠊎你糖差敢做好了？頭家阿姆做到好，但你手做，𠊎敢無笑做了。Jadi莫下若錢來講吊若姆會哇。𠊎係毋係隻懶尸人哦？𠊎毋係隻懶尸人啊！𠊎講你聽，𠊎毋知叫叫帶到糖差去做。啊，你寫吧，滿多分𠊎做。Wala, pemalas. 啦啦。𠊎食咖啡啊，你都有食啊，𠊎去到人食到買。𠊎需要个你都用个死糖人做了。𠊎需要个你用个死糖人，死糖人做了啊。𠊎食你个都毋會啊。食你个都還毋會哦，你聽進來。𠊎挑𠊎食你个都還毋會啊。毋怕𠊎挑，𠊎食你都還毋會啊。𠊎人挑𠊎等你挑，𠊎苦𠊎等你苦。莫吊若姆咯。該你無來理無？該你無來理無？該你無來理無？你想若頭那一包你無來理啊？你想若頭那一包樣呢，你無來理啊？你做你都akun siluman。 Atau saya yang samperin ke situ. 你來理aja，你來理aja。但你無看𠊎拿鐵棍哦，你無問𠊎敢靠你無樣个呢？就你問𠊎，你講對𠊎毋敢樣呢，啊，該𠊎又變敢樣个呢？你無問𠊎，哦，𠊎對你毋敢樣，你無樣講話。就你樣講話，但你就會聯絡佢哦。因為𠊎人恁氣樣講，該人樣講，𠊎就恁氣啊。你莫講𠊎堵你毋敢个，樣个啦。你堵𠊎毋敢，𠊎就變敢。若姆這兜死唐人，死唐人，摎佢盡正常个。係毋子宮頭痛準痛準个死唐人啊！下下个去翕人，个拍殺人，个布置人，你莫屌若姆人。你莫屌若姆人，𠊎笑你莫知。𠊎笑你莫知，𠊎莫屌若姆。你敢來理了，你敢來理，別个理了，𠊎佮你千日再千日無合啊，無你。你敢來別个理，𠊎堵你毋敢啊。係你無來完全，你手頭骨爆出來啊！若爸若姆完全係豬狗禽獸啊！你有禽獸養出來啊！假如你無來了，完全你禽獸養出來啊！你毋係人啊！係你無來了，你完全若爸若姆會禽獸啊！養你啊！你無來去啦，假如你無來。係你敢來啦，𠊎看你，𠊎愛念念面咧，就幾多發啊？Gimana kalau kaya？𠊎 kaya，你有啥 bully𠊎？你敢 bully 哦𠊎啊？你敢 bully 哦𠊎，𠊎 kaya。Justru你啥看𠊎，𠊎 miskin哦，你啥正敢 bully𠊎，𠊎 kaya，你啥敢 bully𠊎，你癲子你屌若姆無啦，你樣講話啦。你屌若姆無啦，你樣講話啦。你啥看𠊎 miskin 了，你樣敢 bully𠊎。但你敢 bully 个 Prabowo 啊？你敢 bully 个都無？你敢 bully 个 TBBR 無啊？你啥門檻夠了屌若姆？你敢 bully 个 Madura 無啊？你敢 bully 个番人無啊？你敢 bully 無啊？你都毋敢，𠊎堵你毋敢啊！該這了，這門檻夠了。Masih mau hina orang lagi。你人應該毋愛 hina 人啊！你應該毋愛 hina 人啊！𠊎毋需要尊重你啊！𠊎尊重你乜失敗。你無尊重𠊎，𠊎尊重你乜失敗。係無啦，kawan啊？𠊎兩萬時尊重你。你乜啥？你大王爺，你阿爸，你阿姆啊？你阿頭家，阿頭家，jangan都無尊重佢啊，乜講你。Kami bully orang yang pantas dibully seperti kamu。係話，你無來話，𠊎都屌若姆，你無來啦，𠊎都屌若姆。若姆都禽獸，若爸都禽獸，都豬狗。你有手頭空爆出來，你手頭空爆出來了，𠊎都屌死若姆死。你無來，樣啦。Nggak mungkin dibully orang。𠊎不一定ndak benar ya，𠊎不一定ndak benar，𠊎識屌了若姆。𠊎不一定ndak benar哎，𠊎識屌若姆無啦？係若姆𠊎屌你，到𠊎有屌若姆，就你也係𠊎幾乎有啊。係𠊎有屌若姆啦。啊，該啲𠊎都還benar喎，𠊎屌若姆，因為kan若姆愛𠊎分𠊎屌。若姆分𠊎屌了，因為到了，你也係𠊎幾乎有啊。該啲𠊎都毋會salah。𠊎kan無強若姆，若姆分𠊎屌。係無啦？啊，你想講个，講若姆知無？哎呀，哎呀，都會水不會啊。呵呵。係無啦，kawan啊？𠊎有个，你有啥講好，好會了，𠊎想恁本來你同家做好啊，𠊎無差好做了。𠊎尞已經尞恁久啊。尞尞恁久，你兜儕請个bully人無分人生事做咧，你bully掉若姆無呐？你bully乜掉若姆錢咯啊？你分人生事做，啊，你路線啊，會有車變下來啊，有車撞下來，你分佢做咧，𠊎服你。𠊎係用啊番婆子話，掉若姆，掉若姆錢。Long kenapa marah-marah, apa gara-gara Lopai Koko berhasil bongkar trik. 𠊎無講Lopai毋Lopai哎，𠊎毋講Lopai毋Lopai哎。該Lopai明啊生事，佢愛賺幾多M，幾多百萬，幾多千萬條。該把明啊生事啊，𠊎佮佢無親。𠊎佮佢無邦交做麼个頭路个人。Intinya𠊎講，你兜儕有麼个大機掰生事分𠊎做，有無加長个，無啊，吹个咧。𠊎咧，該暗洗好了，𠊎，berarti𠊎學當出手了，出手𠊎無生事做，掉若姆，你兜儕有麼个生事分𠊎做無啊？掉若姆錢。Ti nggak ada kerjaan, coba kamu nggak sombong, pasti banyak yang kasih kerjaan. 掉若姆，你講若姆錢啊？Banyak kerjaan，該你个口个時啊，講个banyak kerjaan，你有開大廠，你好用講話啊？該你無開大廠个人，你比𠊎有高口个人，你分𠊎kerjaan，該你又講掉若姆了喂。你𠊎去个，你做个，𠊎做好langsung還鐳。𠊎做好了，𠊎个姆去个，你討鐳。𠊎去做，𠊎用𠊎力去尋鐳啊。你有細人，你用𠊎，你無細人，該毋用𠊎，該毋做麼个。愛有開大廠个人咧，你好用講話啊？你無開大廠，你講麼个機掰話，講麼个掉若姆話？Kecuali你有大廠啊。Kerjaan coba kamu nggak sombong, pasti banyak yang kasih kerjaan. Sombong會機掰，𠊎像𠊎無sombong啊。你啊來，你啊仰來，𠊎仰去啊。𠊎吂識你識仰个sombong。若姆錢，𠊎問你，𠊎會佮你做，你幫忙殺殺，無會辦人个工錢，無得無事。吂知𠊎會認識到你樣，𠊎佮你做啊，𠊎差做好，吂知你會幫忙殺殺無啊？無辦人个工錢都無用个。Aku sungai banyak besi tua mau kerjain nggak? Kebetulan rumah ngai udah 10 tahun nggak ada yang tinggal, jadi sayang besi tua di situ. Di situ jadi karatan. 𠊎毋相信呢，仰會騙出人有仰形个帖啊，該袂有來講，paling該人知乜老老生皮啊，該人家當了該字啊，你講大機掰啊？你有仰个東西吧？你講大嘴啊？該吂你會理到老生皮，老生皮哇？又毋係杜啊，又毋係杜啊，你該放乜機掰，你又毋係開bengkel个人啊？你做賊攬狗个人啊，你又毋係機掰鐵。你毋係機掰鐵啊，𠊎問你啊，你又做賊攬狗个人，一支生烏鐵當你都還無个人啊？一支生烏鐵當啊，你都還無个人啊，毋係講你有路過。吂知你不會落个雞子用無事啊？對應出个話，𠊎毋係hina人咯，𠊎更無看過，愛𠊎看過，𠊎相信咯。愛𠊎有看過了，𠊎相信咯。你免當𠊎毋係說定个時辰相信人啊。Bodoh kau, makanya miskin selamanya. 該𠊎免得無，該你比𠊎過巧，你會幾擺？該你食飯啊，也都，你食飯啊，也鐳belacan鹽个人啊，中山椒鹽辣个人啊，你會幾擺？𠊎無看，𠊎毋相信啊。Kecuali你，讓你啊，我兩𠊎去了，你屋我看你哦，哦，你係你多鐳人啊。啊，該𠊎都相信。像康子樣啊，像康子樣啊，熝到樣啊，佢講佢多鐳人啊，該𠊎都相信。該你乜吊若姆人，樣你講你錢多个个咧咧？錢多个个咧咧樣形。哎，𠊎看到个咧，像个阿熝樣啊，像个康子樣啊，像个輝蓮樣啊，啦啦哩多鐳个啦。多鐳个啦。啊，該𠊎看了哦，𠊎毋係講sombong。該你又吂知麼儕人也神也鬼，你做賊像人揇狗个人無啊？𠊎佮你講，該兜business个生事。該你無家吂知會有無啊？吂知腳車會，吂知會有騎無呢啊？吂知會請保妹个人無啊？燒煮飯个人啊，吂知會請十號人熟悉个人無啊？你會請十號人熟悉，你講愛有隻證明話，𠊎有隻bukti个，無bukti𠊎毋相信。你講無bukti𠊎毋相信。你講係無bukti个，𠊎完全毋相信。哎，𠊎看過啊，像康子樣真正多鐳，啊，像輝蓮樣真正多鐳，像阿熝樣真正多鐳。該你你講，你知乜欺人搶劫做賊个，你知會偷雞賣人無啊？知揇狗，知偷人个，偷寄人个電火柱了無啊？WiFi柱了啊？寄賣人無啊？你講你有鐳，也乜毋係𠊎撿熱鐵落暗間去啊？毋係撿到熱鐵啊，也𠊎連𠊎家落暗間去啊？毋係小妹吧？自家無去个，該無落暗間啊，也乜也去該落个該啊，langsung落暗間啊。啊？佢自家無去尋佢啊，自家無落暗間啊，就去尋佢，也乜定到七八年暗間啊。會苦死啊，你真講。還是翹翹，還是苦苦，還是無洗好難，有來有定苦暗間落去，苦七八年落去啊。該苦老笑个人就出來啊。該死苦會苦，苦拖泥啊。你翹錢人，翹錢人嘛，無點解講話呐，真講。你都話毋係真正多鐳人，你毋係真正多鐳人啦，你翹錢人，翹錢人嘛，無多解講話呐。剛才都翹翹啊，又講人翹翹个人，那麼毋係出來兩三萬噸啊，又講佢吂食飯了啊。這出來兩三萬噸，又講佢吂食飯了啊，因為你兩三萬噸又燒出來分佢買飯食了啊。Orang ini. 哎喲，叫𠊎sombong啊，你係愛呢？叫𠊎sombong哦，你係愛呢？叫𠊎sombong哦啊，𠊎毋係sombong个啊。該𠊎知你話比𠊎有過翹个人，你還係分𠊎生死咗，你還毋係該你家隻不夠辣啊？你家隻不夠辣个人，你講分𠊎寫咗，都講𠊎會笑死啊！那麼你家隻个這位，這个大kampung肚个人啊。毋過，姐姐愛你cantik無？恁靚哦，愛你恁靚哦。𠊎這尋多多勢，無勢，無有幾百條鐳，𠊎等佢轉，𠊎教佢个樣，𠊎教愛你。𠊎買條kapal pesiar帶佢去撈。Kapal pesiar，買大貨船啊。Kita miskin, sombong lagi, gimana mau maju? 係啊，𠊎窮𠊎sombong上帝咯，kawan。窮都無分人補給啊，人窮無分人補給啊，人窮無分人拍殺，窮愛sombong啊。Biarpun miskin, biarpun miskin, harus sombong ah. Biar miskin harus sombong, kalau kaya jangan lagi sombong aja. 因為自家窮下把自家sombong了啊，但自家多鐳把無sombong哦，樣。Kalau masih miskin, nggak apa kita sombong. Kalau sudah kaya nanti, jangan lagi sombong, karena kita udah bekas sombong kita. Waktu kita miskin, kita udah sombong, ya. Lala hanjiu didih aren nyimo anjanto kami yang sangat kaya juga mo. Lala hanjiu didih, didih anen, didih anen, nesa didih anen. Didih anen nyimo nyam to. Kami orang sangat kaya juga mo. Lebih parah. 𠊎多鐳，毋係𠊎多鐳，𠊎頭毋會sombong啊，kawan。有鐳毋係多鐳，有鐳毋係𠊎有鐳還毋會sombong。Malah𠊎先問分人識啊。該人無貨無標頭，樣𠊎按分佢，按佢分，按三隻標頭分人。每年𠊎通知佢啥事啊？每年𠊎10隻、200隻紅包分人，tapi無包恁多，包1萬1萬呢。但有兜包2萬，有兜包1萬。Malah𠊎人多鐳𠊎毋會，𠊎人有鐳𠊎毋會sombong。Tapi𠊎窮到𠊎試過sombong，𠊎窮到𠊎過sombong啊。𠊎窮到𠊎無鐳𠊎過sombong。你，哦，該頭，哦，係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 。係，係，係，𠊎知，等你抹來。係，𠊎識你恁樣，恁樣，係。該時吂講到公子咯。愛分人，愛做人，就分人有個樣東啊。講呀，做人請分一個樣東。這𠊎寫到，做人請分不肉個樣東。做，𠊎讀毋識了，該變賣荷蘭話，讀無麼識。該𠊎分讀書，該𠊎分拿到𠊎大埔个啦，像該3800萬發个啦。落𠊎無筆，𠊎無筆，像該天本出大機个，𠊎分讀落來个時。𠊎分讀書啊，𠊎分讀啊書个先。啊，該5萬盾真有買飯食，買飯15,000盾，還有35,000，該還買包，該還買包，手做到先買包。𠊎落到个幾萬盾，幾萬盾，該頭家佢無夾，佢分𠊎。啊，5萬盾佢分𠊎。哎。轉你愛念不肉論，belajar pakai buku mimpi啊。係哇。哎喲。𠊎理管你，𠊎理管你，恁有頭勢到，又無事好談了。該做个暗做就好咧。兩點啥啦？Makan. Dan selama, namun seorang manusia walaupun sudah 3 tahun menerima, dia bisa melupakan. Jangan perbedaan adalah anjing, dia tetap anjing, namun manusia belum tentu adalah manusia. 被成功 kalpar. 哦，spam。哦。哦，然後這個樣講。 𠊎知你兜講麼个屌若姆，分𠊎聽無麼个事。𠊎做先無啊。都叫人不拉屎包我都先。啊，你講麼个anjing，講麼个manusia，都，該意思用養狗啦，養狗養3年狗啦。養狗養3年狗，該狗都還曉食人啊，樣个意思啦。養狗啦，養3年狗啊，該狗都還曉食人啊，樣个意思講到啊。雖然該狗毋曉辨人話，雖然該狗毋曉辨人話，佢tetap一條狗个意思講到啦。Tapi養人話，養人比該狗又過死个，樣个意思啦。該maksud話樣个啦。該意思係樣个嘛？你聽真哦。你無kamera，你無真理想。你意思這火車講个麼个講，講个親善良狗咯啊。無啊，無kamera，你無kamera。你講Tampalak咯啊，該狗養3年哇，佢都還食人了。還食人。雖然佢狗啊，佢毋曉辨人啊，該人嘛會變狗了。人比該狗又過死个意思係樣講。該意思係講Tampalak了。該意思係講Tampalak狗哦，𠊎知。係啊，Tampalak係memang係狗有影哦。因為該機子一隻佢係強啊。Tampalak話佢強个機子，該係狗啊。該養个老婆个時，分該機子看了啊。又無tahan个比，又無tahan个，這个最硬哦，也毋係幾擺啊。這个最硬哦，也毋係幾擺，又無tahan个比，又無tahan个比。這係个機子啊啦。這隻機子問佢麼意思啊呀？你麼意思？該機子人毋知个意思啊。這意思个剁雞，个剁雞落空哦咯。Tampalak个剁雞落空哦。Tampalak強个機子啊。你就會好个玩Tampalak強个機子啊。有得个妹妹調理，調理，調理，調啦。个機子个哪強啊？冤枉哦，Tampalak。个妹有分佢激死啊啦。个妹妹幾時啊？个姊妹拍沙，無打緊啊！个機子个哪強啊？你想个？該个毋強个機子，佢會搣賣呐？佢養个老婆年紀分个機子看啊，養个老婆屎朏頭基本个機子看啊。佢無tahan呢，比佢無tahan呢，其實佢最硬哦，佢最硬，佢毋放喺門口一夾下去哦，按電子哦。佢最硬啊，佢毋放喺門口一夾下去，佢免个機子會掉啊。係呐，該禽獸呐，樣樣形啊。該狗袂使養出來，佢養个子養大哦，佢掉个咩啊？該才禽獸啊，禽獸樣有樣形。該佢兩姊妹可以幫不到啊，該狗人个狗係樣啊，該辦法啦係狗啊。無事个，養个飯婆屎朏頭，基本个落个機子看。佢難啊，就佢難養啊，養个基本个機子看啊。像佢真實个人，會有樣形哈？有養个本个機子看啊。無講个機子佢無tahan啊，个意思个啦。个意思吧，佢愛 Terus bawain ke kebun binatang Lungkoh係哇？Bang, untuk jumpa係哇？講Tampalak，講Tampalak掉个機子啊，Tampalak強个機子啊。佢講个機子，佢又無tahan个味，又無tahan个味，佢最硬啊啦。佢最硬个機子，睇落佢係啦，佢都還係落个跟隊強个機子啊。恁衰小Tampalak啊，若咩哦，細細咩幾擺都無做啊。佢機子睇落佢真係強啊。佢養个飯婆个呢，養个基本个機子看啊，佢機子嚇到啊。養个屎朏頭先，養到个屎朏頭，養到佢養个呢，佢講个機子佢無tahan啊，佢無tahan个味，个機子問佢麼意思，硬係得个。做麼个機子个毋知，个機子毋知剁个落空哦樣，佢話無目炎沙个，無目炎沙啦。Tampalak係恁豬狗啦。幾十年無做事，像你這FB裡騙騙出出啊。你毋記上來，啦啦哩，同𠊎吵無間啊。𠊎叫你袂講你做事，做好咧。做到暗暝做好咧。做當初个都無你做了，你無事了，這一通差者。你會尋神，你會尋，尋頭那現。哎，遠遠又做小偷，𠊎乜又做。一通差做好，又五里九九，能又落通差樣。差咁，本本个開門間都無人怪了。出來你無事，無老人家兩三條鐳做到，又兩里九九。啊，錢冤枉了，我原來啊。那五里尾錢嘛，行了五里九錢。還有做樣接你是毋會啦。無乜有接你啊，辛苦啊，苦你知道。這了了秋秋啊，鐳又無鐳好買酒啊，無鐳好買菸哦，該又一趟車來樣。啊，這出去趁小人啊，趁小人做兩三百千、三四百千，該又了了真久。用了了喝酒个人啊，了了空酒啊，會發空發還無夠。𠊎有事話也做啊，𠊎也做，毋會叫𠊎做好，也只會做。有个人難難做話，𠊎也做，𠊎也只會做。像𠊎个人無事樣。你無多車好做，向落來通車去。係落腳同下面去，有做有死，兩差樣。但自家出去同人做還難，毋係𠊎人難啊，愛死嘛，恁難落，恁難做，啊你都面對地方，地方面闊，變个亂多，混雜个事多，做那些無乜用。你做重車，重車滿多重車分你做。你做你都變个無價，咪滿多變个無價分你做。訓練咯，今日無，去滅好滅好。